ขอถวายความเคารพ หลวงป้อต้านพระครูสุนทรธรรมานุโยค หลวงป้อตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าโขงขาวตี้เคารพอย่างสูง และหลวงป้อต้านพระครูสาธุกิจจนันท์ หลวงป้อเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าดอยน้อย ตี้เคารพอย่างสูง และขอแสดงความนับถือมายังต้านพระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ วัดปากตางเจริญ และต้าน ผอ.ขึ้นสีขาวตี้นับถือ ขอแสดงความนับถือ และความเคารพอย่างสูงมายังครูบาอาจ๋ารย์ ตี้ได้เปิดเครื่องวิทยุฮับฟังอยู่ต๋ามวัดต๋ามวา อยู่ตี้ใดตี้นึ่งก็ดี หรือว่าฟังตางเฟซตางไลน์ก็ดี ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย มาแล้วเน่อ มาแล้ว มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตศน์ธรรม มาแล้ว มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง เจ้าคณะตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้ฮับมอบหมายจากต้านพระครูอภิวัฒนวิกรม ได้หื้อมาพบปะศรัทธาญาติโยม อี่ป้ออี่แม่ต้านผู้ฟัง ในรายการมรดกธรรมวันอาทิตย์เน่อ ศรัทธาญาติโยม รายการตี้จบลงไปนั้น ศรัทธาญาติโยม ก็เป๋นรายการสามเณรอารักษ์ จัดตั้งแต่เวลาตี 3 มาเถิงเวลาตี 4 เกิ่ง ตี 4 เกิ่งก็มาพบปะอาตมาภาพเถิง 6 โมงเมื่อเจ๊า วันนี้ศรัทธาญาติโยม ก่อนตี้จะได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลายนั้น อาตมาภาพขอขอบพระคุณ อ้ายเจเจ ก็ดี ตลอดเถิงผู้จัดก๋าน ต้านเจ้าของสถานีวิทยุกู้สถานี ใก้ไก๋ตี้ไหนก็ดี ก็ตี้ได้เกาะเกี่ยวสัญญาณของอาตมาภาพไปสู่ต้านผู้ฟังตังหลาย เอ้า ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลาในวันนี้ วันนี้ตรงกับวันตี้ 24 เดือนพฤษภาคม พ.ศ. 2569 ตรงขึ้นกับเดือน 9 ออก 8 ค่ำ ค่ำว่าเป๋นวันติ๊ด วันนี้เป๋นวันพระวันศีลเน่อ ตื่น ตื่น ตื่นได้แล้ว ตื่น ตื่นได้แล้ว ฟังรายการอาตมาภาพจบก็ไปวัดไปวาเน่อ ตะกี้ก็ฟังรายการสามเณรอารักษ์ใส่บาตรเรียบร้อยแล้ว ศรัทธาญาติโยม โยมกัญญา จานะ บ้านต้งเซี่ยว ตื่นแล้วกา ตื่น ตื่นเน่อ ตื่น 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 โยมนิมาพร แปงน้อย บ้านกาดแม่วาง โยมประนอม แผ่นคำ บ้านปากกอก บ้านเกาะ อำเภอเกาะคา ลำปาง โยมสมพร รัตนัง ป่าเมือด สันทราย ตื่น ตื่น ตื่นเน่อ โยมเจ๊มวย กาดแม่แก๊ดน้อย สันทราย โยมแม่บัวพัด เมืองฝาง โยมแม่อานง เพียรศีล แม่เสาวรักษ์ ชัยปราการเน่อ โยมแม่พิน ทูบหอม แม่น้อย บ้านดงแม่ริม เน่อ ตื่น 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 ตื่นได้แล้ว ป้ออาจ๋ารย์วัดนันตาราม แม่ริม ตื่นแล้วกา ตื่นแล้วเนาะ เพราะฉะนั้นศรัทธาญาติโยมเน่อ อาตมาภาพจะได้นำอี่ป้ออี่แม่นั้น เข้าสู่ในก๋านไหว้พระสวดมนต์ต่อไป กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม เอาเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ วะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา จารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลาปารมี บังออกดาบ เมตตาปารมี ผ้าแปรตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี หื้อแวดระวังดี เห็นไม้เต้า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบปราบไปจุแห่งแก่งแก่งแรงแรง ปราบหมู่มาร ผีสางไปเปรต ทุกตาเดติดังธรณี อัศจรรย์สือเหมือนปัน อยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี้ฟองนานอง นั้นนอกเป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด อนุญาตโปรดโปรดผู้ข้าแต๊ดีหลี ธรณีออกมาติดม้อยผม อยู่ตางธาตุจังไรขัดกังงาดสัพ ป๊นดินป๊นน้ำนาตี้ลงพระปาย ก็อับตับเต้าพญามารนา เอาอาปุนกัวกราบยกมือตุ๊นหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญา ปารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนปน แสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็เตได้ไว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณีผู้อยู่เหนือน้ำ อยู่กำแผ่นดิน กันว่าผู้ข้านี้ละเนิกเกิดเติงเถิงคุณพระ คุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังในรายก๋านมรดกธรรมวันอาทิตย์ กู้คู่กู้คนและเจ้าของสถานีวิทยุกู้สถานี ในวันนี้ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม มัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ ปก ธัมมัง มิตร สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สินทสา ติปิโส ภะคะวา เอกาวิสติ ปิตา คุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำขวาง ทวาทสา ตา คุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอกุณาติงสา ข้าขออาราธนาคุณพระโพธิศพเจ้าสาวเขาจุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้าและต้านผู้ฟัง สัพพัญญาสา พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า ต้านผู้ฟังและเจ้าของสถานีกู้สถานี พุทโธ พุทธัง ก๋ำจัดออกไป หมู่ศัตรูตังหลายอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัยจุ่งถอยหนีหื้อป๊น โดยเต จกุณาแห่งพระพุทธเจ้านี้ อัตตาติงสา ธัมมคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี ธัมโม ธัมมัส ก๋ำจัดออกไปหมู่ศัตรูตังหลายอย่าได้เข้ามาใก้แห่งตั๋ว เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตจกุณแห่งพระสัทธรรมเจ้า 38 สังฆัจจะ จุตตสะ เจวา ข้าขออาราธนาคุณพระสังฆเจ้า 14 จงเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังนา และต้านศรัทธาเจ้าของสถานี สังคนก๋ำจัดออกไป ศัตรู๋ตังหลายอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัยจุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสังฆเจ้า 14 นี้เต๊อะ ติรัตนัง อะหัง วันทามิ สิรัสสา อิติปิโส ภะคะวา ตัสสะ จัตตา คุณัง ข้าขออาราธนาคุณอาจ๋ารย์เจ้า 10 ต๋าด มาอยู่ทั่วอาก๋าร 32 อัตตกรรมฐาน ข้าขออาราธนาคุณกรรมฐาน 18 จุ่งมา เป๋นทิพย์มนต์สอดสอด ทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกวิสาติ ข้าขออาราธนาคุณพระธรณี 21 สัตตวาโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นะมะ เรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ เป๋นตี้เปิ้งแห่งสรรพสัตว์ตังหลาย ข้าขออาราธนามากำจัดกั๋นจาย นะทะโร โมทะราย พุทธาสุนาย ทาสุนี ยะทนอยู่ได้ นะกะโม กะกุสะโต สัมภโว โอนโต จงหื้อบังเกิดเป๋นนา คือว่าพระคุณคมเป๋นอาโปธาตุน้ำ หื้อยิ่งทั่วกัจจา โมกะโม โคตะโม สัมภโว โอนโต จุ่งบังเกิดเป๋นโม คือว่าพระคุณคมเป๋นธาตุลม หื้อเสื้อมังสะโลมา พุทธากาโลกาสะโป สัมภโว โอนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโช ธาตุไฟหลั่งไหล สังหารเผาผลาญอสรพิษกัตติยา ตั้งแต่เกสาโลมา นคา ทันตา ตะโจ มังสัง มหารู อัจฉิ อัจฉิ มิจจัง วักกัง อัตตะยัง ยะกะนัง กิโลมะกัง ปิอะกัง ปัปปัสสัง อันตา อันตา กุณัง อุตตาริยัง กะเรนสัง เปนะเสมัง อุปโปโล อิตัง เสโต เมโต อสุวัสสะ เกงโก สิงคานิกา ตะสิกา มุตตัง มัตตะเก มัตตะลุง ฝูงหมู่สรพิษ ศัตรูตังหลายกันได้ยินถูกกล่าวพระคาถาหื้อวิ่งหนี ทากะโม โคตะโม สัมภโว โอนตุ จุ่งบังเกิดเป๋นทา คือพระศรีกยมุนี เป๋นปัทวีธาตุดิน ยะกะโน และเมตตาโย สัมภโว โอนโต จุ่งบังเกิดเป๋นยะ คือว่าพระศรีอริยะเมตไตร เป๋นอากาศธาตุ ฝูงหมู่อสรพิษศัตรูตังหลายกันได้ยินถูกกล่าวพระคาถาก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้า จึงน้อมไหว้คุณอากาศ 10 ธาตุ คุณอาก๋าร 21 คุณอักขระ 33 คุณนิสสาวาส คุณอัสสาวาส คุณปัสสาวาส คุณศีลห้า ศีลแปด ศีล 10 คุณศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานหนึ่ง เป๋นเก้า ปฏิญาณเต้า เป๋น 10 คุณทานา ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวาติงสา ปารมี สัมปันโน พุทโธ อนันตาธิคุณโณ วัตตะโส ภะคะวา อันว่าอาสัตตาอันตาธิคุณจักประมาณมิได้ จุมมุนตะกุฏทิพมณฑล ปัจเจียนตัง 84,000 พระธรรมขันธ์ ตัดเสียตึงภายในและภายนอก อันว่าคุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีต๋างัว คุณพระฤๅษีต๋าไฟ คุณพระฤๅษีได้แสนโกฏิ คุณบาลธิดาบส 18 พระองค์ คุณอันทรงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณพระมหา สาวก คุณบัณฑิตะสามเณร คุณพระมหากัญจนเถร คุณนายตึง 42 คุณพรหมวิหารแสน คุณวิหารตังสี่แสนโกฏิจักรวาล ข้าขอ รัตนามาเผาผลาญอสรพิษศัตรูตังหลาย หื้อสุดทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอภิธรรมาเจ็ดคัมภีร์ สังวิทา วิทาปุกกายปะ ข้าขออาราธนาคุณนิกายตังอาทิมาสังอังโก อาคานาธนาคุณวินัยตังอา อปะจุมาปะ ข้าขออาราธนาคุณสัทธรรมตังแปด จินวาทสกายา อาราธนาคุณจยา คือพา มนาอุกะสะนะโท จงมาเป๋นดาบกระสิทธิ์กะเหมันตา ข้าจักรัตนามาอยู่ก๋างศาล ผู้ข้าจักฟันด้วยไตรสรณคม คือพุทธังตัสสะมิ ธัมมังตัสสะมิ สังฆังตัสสะมิ นะโมตัสสะ ตัสสะโม นะโมตัสสะ พะสัตตู ก็ขาดเป๋นผงเถ้าธุลีตี้เหลืออยู่ในอินทรีย์ หื้อหนีไปอยู่นอกจักรวาล กูจักอ้างองค์การนะกิงบันดาล กูจักสาหารป่าหิมพานต์ ฝูงหมู่มารศัตรูก็ร้อนอยู่เร่ร่น กูจักปิ้นตะวันตังเก้า กูจักเล่าพระคาถาว่า สังสิสุโสปุสสะมะ ปิตตังนะตะวังสะ หิตตังเก้า กูจักเล่าเป๋นพระคาถา พุทโธจะมัชฌิโม สะรีปุตโตจะทักขิเณ อุตตะเร มุคคัลลาโนจะ อานันโท มัชฌิเมวะจะ โกณฑัญโญ ปุปปะโต ภะเก พะยะเภ กะวัมปะติ อุปะริ หะติ หะเต อาคะเนเย จะ กัสสะโป อะโร เจวะ อิสาเน สัพเพ เต พุทธมังคะลา โย ตะไตวา ปุจิโต อุนเตนิตุโก นิปันตะโว มหาเตโส สะทา อุนติสยะโสติ ภะวันตุเม สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง กราบหนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพอนุโมทนากับศรัทธาหลวงป้อต้านพระครูใบฎีกาพรชัย โสระโต จากชุมพร จังหวัดชุมพร ฟังชัดเจน หลวงป้อต้านพระครูนี่ก็ โอ้ มีความอดทน ศรัทธาญาติโยม ไปสร้างวัดอยู่ชุมพรปู้น มีโอกาสคงจะไปเยี่ยมต้านอยู่ อนุโมทนาขอบคุณโยมกนกพิชชัยนา อยู่เมืองฝาง ฟังตังเฟซตังไลน์ แม่เสาวรักษ์ แม่อนงเพ็ญศิลป์ ตี้ฟังอยู่ตังเฟซตังไลน์ แม่บัวพัด ฝาง ศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพ โยมแม่เสาวรักษ์ก็ตื่นแล้วเนาะ แม่อนงก็ตื่นแล้ว เออ อนุโมทนาสาธุ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย วันนี้ซึ่งก็เป๋นเจ๊าของวันอาทิตย์ ตรงกับเดือน 9 ขึ้น 8 ค่ำ เป๋นวันพระวันศีล ศรัทธาญาติโยม ตรงกับเจ๊าของวันอาทิตย์ วันนี้อาตมาภาพได้ไหว้ปารมีและคุณหลวง เปื้อหื้อกับอี่ป้ออี่แม่ตี้ติดต๋ามต๋ามตวยอาตมาภาพ หลายผู้หลายคน โยมสมพรรัตนังป่าเหมือดก็ดี โยมแม่เจ๊มวยก็ดี โยมแม่พีนทูบหอม แม่น้อย ป้ออาจ๋ารย์แม่ริมเนี่ย วัดนันตาราม โยมกัญญาจานะบ้านต้งเซี่ยวเนี่ย โยมนิภาพรแปงน้อย โยมแจ่มจรศรีล้อมบ้านทรงป่อย ปี้น้องคณะศรัทธาบ้านทรงป่อยนัก ศรัทธาญาติโยม บ้านส้มป่อย เปิ้นก็จะมางานประเพณีของอาตมาภาพ วันตี้ 29 เดือนพฤษภาคม พ.ศ. 2569 อาตมาภาพว่า โอ้ ยังบ่ได้ประกาศ โยมเขาฮู้จัดนักโทรมาถาม โยมสมพร รัตนัง ป่าเหมือดก็ เปิ้นบ่ได้มา ศรัทธาญาติโยม เฮาก็ว่ามาก็บ่เป๋นหยังนา เอกอะ เป๋นหยัง อยู่ตี้ไหนก็ได้บุญ อาตมาภาพพยายามจะเน้นหื้อศรัทธาญาติโยม อยู่บ้านใดหื้อเอาไฟบ้านมันน่ะ ศรัทธาญาติโยม ทำบุญใก้ บางครั้งมันก็ตรงกั๋น เอาใก้ๆ หั้นนะ บ่ต้องไปเอาไก๋ก็ได้ เอาใก้ตั๋วเฮาหั้นนะ โยมสมพรก็อนุโมทนา เปิ้นบ่ได้มา ศรัทธาญาติโยม โยมเจ๊มวยก็บ่ได้มา เปิ้นก็ว่า เอ๊ะ เปิ้นจะไปปู๊น อะหยังปะ จังอำเภอเนี่ย ปะตังละปูนไก๋ๆ ปะอำเภอเนี่ย ลืมไปละ ศรัทธาญาติโยม โยมแม่พิน ธูปหอม แม่น้อย บ้านดง บ้านใหม่ แม่ริม ป้ออาจ๋ารย์ เปิ้นว่า โป้ จะไปแอ่วเน่อ ท่านพระครูมาเต๊อะ ยินดีต้อนรับ งานของอาตมาภาพนี่จะบ่เหมือนเปิ้น ศรัทธาญาติโยม ส่วนมากตี้งานวัดนี่ ถ้ามีประเพณีจะบวชกู้เตื้อ บ่ฮู้ว่าเป๋นจาใด มีคนมาบวช ปี๋นี้ก็จะบวชนะเมาะ ต๋อนเจ๊าเป๋นงานภาคบวชเป๊กตุ๊เจ้าอะ บ่ใจ้บวชเณรนะ เป๊กตุ๊เจ้า เณรนี่เปิ้นตั้งเป๋นเณรมาละ เปิ้นจะเป๊กอยู่ตี้วัดหนองเหียงนี่ ศรัทธาลูกศิษย์ลูกหาอาตมาภาพนี่แหละ ได้กิ๋นข้าวตอนแล้ว เวลาบ่าย 3 เฮาก็จะได้ทำพิธีส่งน้ำพระธาตุ เจริญพุทธมนต์ นิมนต์ตุ๊เจ้าประมาณ 50-60 ต๋น ศรัทธาญาติโยม ขอบคุณศรัทธาตี้ได้ร่วมเป๋นเจ้าภาพ ร่วมเป๋นเจ้าภาพอนุโมทนาโตย โยมกัญญา จันนะ บ้านต้งเซี่ยวนี่เปิ้นจะมาจิเตียน เอาโรงทานมาเนี่ย แล้วก็โยมนิพา นิมาพร แปงน้อย ก็จะเอาโรงทานมา อยู่แม่วาง โยมปานอม แผ่นคำ อยู่อำเภอเกาะคา ลำปาง ก็เปิ้นก็จะเอาโรงทานมา ตี้ไหนบ้านป่ากอก โยมคณะศรัทธาวัดส้มป่อย วัดส้มป่อย ตำบลบ่อกุ่นหวาน ก็จะมา ศรัทธาญาติโยม อนุโมทนา กิ๋นข้าวตอนแล้วก็มาเมื่อเจ๊าก็ดี กิ๋นข้าวตอนแล้วก็ดี ก็อาตมาภาพก็มีอาหารก๋านกิ๋นต้อนรับ อี่ป้ออี่แม่ศรัทธาญาติโยม อี่ป้ออี่แม่ตี้เกยอาตมาภาพ แม่นง แม่อนง เพียรศิลป์ก็ดี แม่เสารักเขาก็ดี แม่สีทรก็ดี ก็ถามว่า ยอดสั่งเต้าใดตุ๊เจ้า อาตมาภาพมันมียอดสั่ง เขาก็ถามว่า เออ ตุ๊เจ้ามันมาสวดจากตี้ไหน เฮ้อ ตุ๊เจ้าชุดนี้เปิ้นแท้บ่เอายอด ศรัทธาญาติโยม บ่มี ศรัทธาญาติโยม อนุโมทนาสาธุเน่อ มือ 10 นิ้ว เอาบุญร่วมกั๋นเน่อ ศรัทธาญาติโยม บุญใดกุศลใดตี้อาตมาภาพได้ทำแล้วก็ดี ก็ขอหื้อกลับก๋ายมาเป๋นเกราะแก้วไขคำ มาปกอำสัมปริสายังต๋นตั๋ว ศรัทธาปี้น้องตี้จะมาร่วมกิ๋นร่วมตาน บ่ายโมง บ่าย 2 อาตมาภาพก็จะแห่ผ้าพระธาตุ ศรัทธาญาติโยม จะแห่พระธาตุแล้วเอาขึ้นตุ้ม ตุ้มแล้วก็จะเจริญพุทธมนต์ต่อไป ศรัทธาก็ส่งน้ำไปเรื่อยๆ เนาะ งานนี้มีซอมีแห่ ศรัทธาญาติโยม ก็อนุโมทนาสาธุโตย ตี้อี่ป้ออี่แม่จ้วยกั๋นเป๋นเจ้าภาพเจ้าศรัทธาตี้ผ่านมาเนาะ ก็ปี๋ในก็มันหมุนเวียนกั๋น ศรัทธาญาติโยม วัดเหนือเปิ้นก็ทำ วัดใต้เปิ้นก็ทำ วัดก๋างเปิ้นก็ทำ อาตมาบ่ทำก็บ่ได้เมาะ ศรัทธาญาติโยม โยมราวัณกันทา โยมราวัณกันทาว่าจะใด จะมาแอ่วก่อ หายแซบไป ไปไหนหมดแล้วนะ เมินนักแกเนี่ยนี่ โยมดั้งเดิม ศรัทธาญาติโยม ลูกหลานตานเต้าตี้อยู่ปู๊น อำเภอพาน ศรัทธาญาติโยมเนาะ อนุโมทนาสาธุเนาะ ตี้เปิ้นฟังเนาะ มาวันเจ๊านี้ ศรัทธาญาติโยมก็จะอยู่กับอี่ป้ออี่แม่นั่นเถิง 6 โมง ศรัทธาญาติโยม วันนี้อาตมาภาพบ่ได้อยู่วัดเลยนะ ตะวันก่อนไปเตสน์ธรรมตี้บ้านใหม่ดง บ้านดง ปู๊น อำเภอแม่ริม ศรัทธาญาติโยม ป้ออาจ๋ารย์เปิ้นก็ฟัง เปิ้นว่าเปิ้นติดต๋ามต้านพระครูนะ โอ้ อาตมาภาพไปเตสน์ คนก็ฟังแต๊เน่อ ศรัทธาญาติโยม คนก็ฟังนักขนาด โอ้ วันนั้นเอาธรรมหยังไปเตสน์ เอาธรรมเรื่องปัญญา เรื่องปัญญาไปเตสน์ ศรัทธาญาติโยม เปิดประเด็นว่า โอ้ เปิ้นก็ถามกั๋น ศรัทธาญาติโยม บ่าเดี่ยวนี้ เอ๊ะ มันเกิดเรื่องอะหยังขึ้นหาต้านพระครู บึดอันนั้นบึดอันนี้ ศาสนาจะล่มเหก้า นี่แหละ เขาถามนะ ศาสนาบ่ล่ม ศรัทธาญาติโยม มันล่มคนเดียวมัน อาตมาภาพก็เปรียบหื้ออี่ป้ออี่แม่ตี้ไปถามอาตมาภาพนั่นเนาะ โอ้ อาตมาภาพก็ จะว่าแน่ก็บ่แน่เนาะ จะว่าเก่งก็บ่เก่งนะ อาตมาภาพก็จะอาศัยอี่ป้ออี่แม่นั่นกะ ไปตักไปเตือนอาตมาภาพเนาะ ขออี่ป้ออี่แม่ตี้ฮู้จักหั้นนะ จ้วยตักจ้วยเตือนแนะนำเฮา บางครั้งอะ ศรัทธาญาติโยม เฮาบ่ฮู้หรอก มันมาป๋อมก็มีนะ ศรัทธาญาติโยม บ่าเดี่ยวนะ เปิงเปื้อว่ามีสร้อยป๋อม มีคนป๋อมเนาะ มันเป๋นคนแต่มันป๋อมมา ศรัทธาญาติโยม อาตมาภาพก็ว่าหยัง หลายครั้งอาตมาภาพก็เกือบโดน เกือบโดน ศรัทธาญาติโยม อาตมาก็มีศรัทธาญาติโยมเนาะ จ้วยมาตักมาเตือนมาบอก ก็ธรรมดา ศรัทธาญาติโยม โลกนี้มันมีทั้งดีและบ่ดี มันมีเมื่อวันมันก็ต้องมีเมื่อคืน มันมีฮ้อนมันก็ต้องมีหนาว ศรัทธาญาติโยม มันมีบุญมันก็ต้องมีบาป มันมีขาวก็ต้องมีดำ อี่ป้ออี่แม่บ่ถ้ากึ๊ดนัก ศาสนาบ่ล่ม แต่คนเฮามันบ่ล่มเอง ศรัทธาญาติโยม นะ อาตมาภาพถึงก็ขออี่ป้ออี่แม่นะ ใจ๊ปัญญา ศรัทธาญาติโยม ปัญญากับสติเต้าอั้นตี้จะจ้วยเฮารอดป๊น แต่อี่ป้ออี่แม่ก็จ้วยกั๋นกระตุ้มหุ้มฮีตี้เปิ้นดีอะ ศรัทธาญาติโยม ก็วัดเฮาอาจจะดี วัดนั้นก็อาจจะดี ก็จ้วยกั๋นกระตุ้มฮี เป๋นทหารเกาะเกิ้งไว้ ถ้าเฮาทหารก็บ่เกาะเกิ้ง ใผเกาะเกิ้งก็บุกเข้าไปหาพญาเจ้าเมืองมันกะ มันก็บุกไปหาพญาเจ้าเมือง พญาเจ้าเมืองก็โดนกะ ศรัทธาญาติโยมเนาะ โอ้ โยมลาวัลย์ฟังตลอดล่ะ บางครั้งก็บ่ได้ตักหาตุ๊ลุงเจ้าละ โอ้ เป๋นหยังอี่แม่ เป๋นหยัง โยมสมพรก็มาแล้ว ศรัทธาญาติโยมเนาะ วันนี้ก็จะได้นำหลักธรรมกำสอน บ่ใจ้กำสอนอาตมาภาพนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ กำสอนในศาสนาเฮาเนี่ย ของพระพุทธเจ้ามี 80,000 ป๋ายก่อ ศรัทธาญาติโยม มี 80,000 ป๋ายก่อน อี่ป้ออี่แม่ วันนี้ก็จะได้นำมาหื้อศรัทธาญาติโยม แล้วก็จะเตสน์ธรรมหื้อกับแม่เสาวลักษณ์ เตสน์ธรรมกับแม่อนงเพียรศิลป์ ธรรมวันนี้เปิ้นว่าขอตานหื้อกับคนตี้ต๋ายล่วงลับดับขันธ์ต๋ายไป ศรัทธาญาติโยม ตี้ล่วงลับดับขันธ์ต๋ายไป อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมเนาะ ตี้เปิ้นล่วงลับดับขันธ์ปานต๋ายไป ตี้ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย หมู่เฮาต้านตังหลาย มันก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม บ่าเดี่ยววัดหนองเหียงตี๋ระฆังแล้วฮะ ศรัทธาญาติโยม ตี๋ 5 ก็เสียงอาจจะเข้าไปก็มันกวนหน้อย ก็ขอสุมาอภัยตวยเน่อ โยมชุติการ รอดพยนต์ เสียงอาจจะกวนไปหน้อย ศรัทธาญาติโยม ก็เตื้อก็ตี๋เหมือนกั๋น ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย วันนี้หลักธรรมะนั้นก็วิธีก๋านตี้เฮาจะอยู่กับบ้านกับเมือง ก็คือวิธีก๋านดำเนินชีวิตของคนเฮานั้นจะต้องมีหลัก จะอยู่ตี้ไหนก็ต๋าม ศรัทธาญาติโยม จะอยู่ตี้ไหนก็ต๋าม จะต้องมีวิธีก๋านดำเนินชีวิต ชีวิตคนเฮานั้นจะต้องมีหลัก กำโบราณเปิ้นตึงว่าเนาะ ศรัทธา งัวควายนั้นก็ต้องมีหลักมีแหล่ง นกก็ต้องมีตี้ มีฮังตี้อาศัย คนเฮาก็อยู่ตวยกั๋นจะต้องมีหลัก ศรัทธาญาติโยม เป๋นผัวเป๋นเมีย อยู่ตี้ไหนก็ต๋ามจะต้องมีหลัก นึ่ง ความจริงใจ๋ สอง ฝึกตน สาม อดทน สี่ เสียสละ เนี่ย ศรัทธาญาติโยม ความจริงใจ๋ ศรัทธาญาติโยม ตี้มันเดือดร้อนกั๋นทุกวี่ทุกวันเนี่ย ศรัทธาญาติโยม โดยเฉพาะผัวเมียกั๋นนี่นะ ศรัทธาญาติโยม จะอยู่ตวยกั๋นได้เลย เนี่ย ความจริงใจ๋ เป๋นบ่อเกิดหื้อเฮานั้น อยู่ตวยกั๋นได้ตลอดรอดฝั่ง เจ้นป้อเจ้นแม่เฮาเนาะ ศรัทธาญาติโยม มีความจริงใจ๋ เป๋นตุ๊ เป๋นพระ เป๋นป้อบ้านแม่บ้าน มีความจริงใจ๋กับตี้อยู่ตี้อาศัย ตุ๊เจ้า ถ้าบ่มีความจริงใจ๋ อยู่ในวัดในวา บ่ฮักวัดบ่ฮักวา ศรัทธาญาติโยม บ่ฮักวัดบ่ฮักวาเนี่ย มันก็อยู่บ่ได้ ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องมีความจริงใจ๋ต่อสถานตี้ เฮาก็ต้องมีความกตัญญูต่อสถานตี้ ถ้าเฮามี อาตมาภาพนี้ฮักวัดเน่อ ศรัทธาญาติโยม บอกจริงๆ เพราะอาตมาภาพได้สร้างมาด้วยมือของอาตมาภาพ ตี้อาตมาภาพสร้างมาด้วยมือนั้นก็คือ อี่มีอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพนี่แหละ ตั้งแต่อาตมาภาพจัดรายการวิทยุ โอ้ วัดหนองเหียงก็บ่เหือดบ่แห้งเน่อ คนเปิ้นก็ตึงมาแต๊ ศรัทธาญาติโยม ขนาดโยมแม่ละวันอยู่ปออำเภอพานบ่ มาอยู่ มาหลายเตื้อหลายครั้ง ศรัทธาญาติโยม โอ้ มานัก โยมสมพร โยมเจ๊หมวย โยมแม่พิน ธูปหอม โยมแม่น้อย โยมกัญญา จานะ โอ้ ก็อยู่กับปะกอยนี่ อาตมาภาพจะทำเนี่ย กึ๊ดเถิงกำข้าว กึ๊ดเถิงอาหารตี้เปิ้นอุตส่าห์มา เมื่อ 2-3 วันนี่ โยมกัญญา จานะ บ้านต้งเซี่ยวนี่ก็มา พร้อมด้วยทีมงานก็มาแอ่วหาอาตมาภาพ แต่โยมนิมาพรเนี่ย แปงน้อย เปิ้นอยู่แม่วาง ศรัทธาญาติโยม เปิ้นก็ยังมาแอ่ว อาตมาภาพก็นึกเถิงบุญคุณนะ ศรัทธาญาติโยม โยมประนอมแผ่นคำ อยู่ปอบ้านปะกอกลำปาง ปอศรัทธาญาติโยมเนาะ โอ้ เปิ้นก็มา อาตมาภาพก็อิดู ศรัทธาญาติโยม เปิ้นก็มาปรารภนะ โอ้ บึดอันนั้น บึดอันนี้ แต่อาตมาภาพ โอ้ มันเป๋นเรื่องธรรมดา เป๋นเรื่องธรรมดาเนาะ เพราะฉะนั้นวิธีก๋านดำเนินชีวิตเฮานั้นก็คือ ชีวิตเฮานั้นจะต้องมีหลัก คือมีนึ่ง มีความจริงใจ๋ ศรัทธาญาติโยม ความจริงใจ๋เนี่ยทำหื้อเฮาเนี่ยเจริญรุ่งเรืองเน่อ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ศรัทธาญาติโยม ความจริงใจ๋ของเฮานี่นะ อี่ป้ออี่แม่ หรือเฮามีความกตัญญูต่อสถานตี้ มีความกตัญญูต่อครูบาอาจ๋ารย์ ถ้าเฮาบ่มีความกตัญญูต่อครูบาอาจ๋ารย์ ถ้าบ่มีความกตัญญูต่อสถานตี้นะ รับรองว่ามันตึงบ่เจริญ ศรัทธาญาติโยม บ่เจริญแน่นอน 100% ตี้อาตมาภาพสังเกตสังกามานี่นะ บางคนเปิ้นจ้วยจุบชีวิตขึ้นมาแล้ว อี่ป้ออี่แม่ เปิ้นจ้วยจุบชีวิตขึ้นมาแล้วนะ ลืมเปิ้น คือความจริงใจ๋ คือความมีความกตัญญู อาตมาภาพนั้นมีเรื่องเล่าหื้อศรัทธาฟังว่าในธรรมเรื่องนึ่งเนี่ย มีพญาเสือโคร่ง ศรัทธาญาติโยม และก็มีนายพรานป่าคนนึ่ง และก็มีอี่วอกอี่ลิงแหมตั๋วนึ่ง ศรัทธาญาติโยม ก็มี ลืมเปิ้นก็มี นายพรานป่าคนเนี่ย วัดมันก็บ่ไป บ้านมันก็ อาตมาภาพมีจะมีเรื่องเล่า งานบ้านงานจอง งานศพ งานซาก มันก็ตึงบ่จ้วย วัดวาอารามมันตึงบ่ไป ตุ๊เจ้าตุ๊หลวงมันก็ตึงบ่ฮู้จัก มันตึงบ่มาใก้ พระเจ้าหันหน้าไปตางใด มันก็ตึงบ่ฮู้ ศรัทธาญาติโยม มีอาชีพก็ไล่ ได้ก้าฆ่าสัตว์หิ่งห้อย ศีลมันก็ตึงบ่เอา ยามมันตึงบ่เอา มาเอากับลูกกับเมียมัน ศรัทธาญาติโยม อยู่มาวันนึ่งนายพรานป่าคนนี้ตี้อาตมาภาพเอามาเล่าเนี่ย ศรัทธาญาติโยม ก็ไปในป่าไปเซาะล่าสัตว์ เพื่อจะเอาสัตว์ตังหลายนั้นเอาไปขายเลี้ยงชีวิต นายพรานป่าเนี่ยเตียวเข้าไปในป่า ป่าจ๋นลึกเนี่ย ศรัทธาญาติโยม บ่มีสัตว์ได้หื้อยิง บ่มีสัตว์หื้อได้ฆ่า แต่ในป่าในวันนั้น ศรัทธาญาติโยม อี่ป้ออี่แม่ มีพญาเสือโคร่งตั๋วเนี่ยอาศัยอยู่ในป่าหั้น หันนายพรานป่าเตียวมาเนี่ย โอ้ ก็กึ๊ดใจ๋ได้ว่าวันนี้กูต้องกิ๋นเนื้อมนุษย์แน่ ตึงวันกูกิ๋นเนื้อสัตว์อย่างอื่นนี่เหรอ กึ๊ดใจ๋ได้ก็ไล่ออกจากตี้ซ่อนมาไล่นายพรานป่า นายพรานป่าก็ขอความจ้วยเหลือ ฮ้องจ้วยโดย จ้วยโดย กั๋วต๋ายลอ ศรัทธาญาติโยม แต่ก่อนนี่บ่กั๋วละ เถิงตกทุกข์ได้ยากกั๋วต๋าย อยากหื้อเอาบุญมาจ้วยแล้วแน่ ได้จะขอบุญมาจ้วยละ โดดไปหาต้นไม้ ต้นไม้ ต้นไม้ต้นใหญ่ต้นนึ่ง ศรัทธาญาติโยม ว่าจะขึ้นอยู่บนต้นไม้ ขึ้นได้หน้อยก็ผะเลิดลงมา ขึ้นได้หน้อยก็ผะเลิดลงมา เสือนั้นก็ไล่มาติ๊ก ในบนต้นไม้หั้นก็ โอ้ ก็มีพญาลิงวอกตั๋วนึ่ง ศรัทธาญาติโยม ก็ว่า โอ้ ตี้เฮาเป๋นอย่างอี้ ตี้เฮาเป๋นสัตว์เดรัจฉาน เพราะเฮาบ่ได้ทำบุญสร้างบุญสร้างกุศล เฮาบ่ได้มีความกตัญญูต่ออันนั้นต่ออันนี้ ต่อตี้อยู่ตี้อาศัยเฮากา เฮาถึงได้เป๋นสัตว์เดรัจฉานเนี่ย ไปหากิ๋นก็ยากนะ ศรัทธาญาติโยม คนตี้บ่มีความกตัญญูมันก็เกิดอย่างอี้นะ ไปหากิ๋นก็ยาก บึดพยาธิก็มาเบียดเบียนเนี่ย ยาก็บ่หาย ไปเปิ้งหยังก็บ่หาย จะเอาบุญมาจ้วยก็บุญบ่มี ศรัทธาญาติโยม เปรียบกับคนตังหลายตี้เปิ้นน่ะ มีบุญนัก ศรัทธาญาติโยม เป๋นอย่างน้อยก็ไปเซ็กก็ไป มันก็หายไป คนก็ลุมลา คนก็มาติ๊กๆ ศรัทธาญาติโยม ยิ่งได้มาก็ยิ่งเอาหื้อเปิ้น คนก็ไหลมาเตมา ศรัทธา ผ่อเอาใผเป๋นแบบอย่าง ก็ผ่อเอาครูบาเจ้าศรีวิชัยหั้นกา เนี่ย เปิ้นมีความจริงใจ๋ต่อบรรดาศรัทธา เปิ้นมีความจริงใจ๋ต่อสถานตี้ เนี่ย เปิ้นเอาผ่อครูบาเจ้าหั้นก็ได้ ในขณะนั้นศรัทธาญาติโยม พญาลิงวอกนี้ก็ได้หย่อนเจื้อกลงมาหื้อคนเนี่ย นายพรานป่าขึ้นอยู่บนต้นไม้ ศรัทธาญาติโยม โอ้ เสือนี่ก็บ่ยอมละ จะถ้ากิ๋นติ๊กๆ สุดท้ายมาอี่ป้ออี่แม่ พญาลิงก็หื้อพัก หื้อคนพัก คนก็พักไปเลย ในขณะตี้คนหลับอยู่หั้น เสือโคร่งนั้นก็ใจ๊วาทะวาจ๋าหว่านล้อม เปรียบเหมือนคนตี้หว่านล้อมตึงวันตึงวันเนี่ยก็ศรัทธาญาติโยมเนาะ ใจ๊วาจ๋าอ่อนล้อมว่า โอ้ วอกเฮ้ย ไอ้มนุษย์คนนี้นะ มันบ่ใจ้ดีนะ มันเป๋นคนใจ๋ร้ายนะ มันหันสัตว์มันฆ่าหมดนะ จะฮู้ได้อย่างใดมันจะไว้จีวิตต้าน วอกบ่เจื้อ ศรัทธาญาติโยม วอกก็ได้ว่า โอ้ ต้านพญาเสือโคร่งเฮ้ย มนุษย์คนนี้มันหนีฮ้อนมาเปิ้งเย็น เฮาจึงจะจ้วยมันเนี่ย เฮาบ่เยียะเอามันร้อย ศรัทธาญาติโยมตังหลาย อ้อนวอนจ๋นเสือ พญาเสือโคร่ง ท้อกาก็นั่งอยู่บ่อู้บ่จ๋าละ เถิงเวลาคนตื่นขึ้นมา อี่วอกนั้นก็หลับ ศรัทธาญาติโยม เมื่อวอกนั้นหลับ อันนี้เป๋นต้าเสือ ต้าคนนั่งเฝ้า ศรัทธา พญาเสือโคร่งนี่ก็อ้อใจ๊วาจ๋าหว่านล้อมว่า โอ้ ต้านมนุษย์ ต้านฮู้ก่อ นั่นคืออะหยัง อันนั้นมันวอกนะ มันวอกนะ ในป้อแม่จั่งได้ยินคนเฮาว่า คิงมันวอกลอ เนี่ยเนาะ แม่อนงว่าจะใด แม่สวรักษ์ว่าจะใด โยมสมพรว่า มึงมันวอกลอ จุฮาได้เป๋นปี๋เลย จุฮาท่า เนี่ย นี่ว่าสุมาเน่อ ตี้กำบ่สุภาพนะ อี่ป้ออี่แม่เนาะ มันแต๊นะ วอกนั้นจะเกิดจากนายพรานป่าเนี่ยแหละ กับอี่วอกเนี่ย มึงมันวอกละ จุกูหื้อ แล้วบ่มาหื้อกูอะ เนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่เนาะ ท้ายสุดนั้นหว่านเรียบร้อย เออ นั้นอยู่กับวอกท่ามากวด อ้อ ยู้ ต้านอยากปิ๊กบ้านปิ๊กจองไปหันหน้าลูกหน้าเมีย ยู้วอกลงมา มันก็ยู้วอกลงมา ต้านศรัทธา วอกยะลงมา พญาเสือโคร่งก็กาบคอหั้น แต่ลิงวอกเนี่ยก็ใจ๊ปัญญาบอกว่า เออ พญาเสือโคร่งเฮ้ย ต้านเสือโคร่ง ต้านฮู้ก่อวอกในป่าเนี่ย หัวใจ๋อยู่ตี้หางปุ้นเนี่ย บ่ใจ้อยู่ตี้คอนี่นะ ถ้าจะกิ๋นข้าไปกาบหางปุ้น ข้าต๋ายตันที หลงเจื้อวอก ศรัทธาเนี่ย เนี่ย มันหลงเจื้อวอกนะ มันหลงเจื้อวอก อ้าปากไปกาบหางว่า ศรัทธาญาติโยม วอกก็ได้โอกาสก็กระโดดขึ้นบนไปนะ เออ บ่ได้กิ๋นสักกำ บ่ได้กิ๋นตึงคน บ่ได้กิ๋นตึงวอก ศรัทธาญาติโยม เพราะไปหลงเจื้อเปิ้น เนี่ย ศรัทธาญาติโยม ต๋อนนี้เปิ้นใจ๊วิทยาวาจ๋าเอาตั๋วรอดได้แล้ว ศรัทธาญาติโยม เนี่ย ท้ายตี้สุดนั้นก็เสือนั้นก็ไปนอนตี้ขึ้นแล้ว นะ อี่ป้ออี่แม่ แต่คนนั้น วอกนั้นก็ยังทดลองจิตใจ๋คนต่อไป จะปิ๊กแจ้งมาจะหื้อนายพรานป่าปิ๊กก็เลยไปเซาะผลไม้ฝากลูกฝากเมีย ฝากลูกไว้กับนายพรานป่านี่ดู นายพรานป่ากวาดไก่ขึ้นว่า โอ้ กูจะยังวอกนี่ปิ๊กบ้านดีกว่า ถ้าแม่มันมากูจะฆ่าเองอะ ก็ทำแต๊ ศรัทธาญาติโยม มานึกเถิงตี้เปิ้นจ้วยหื้อรอดต๋ายนะ น่ะ คนเหล่านี้นะ ศรัทธาว่า ตกน้ำก็ไหล ตกไฟก็ไหม้ กับคนตี้มีความกตัญญู ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ศรัทธาญาติโยม กลับมาฆ่าวอกนั้น ตียวออกจากพุ่มไม้แผ่นดินนี่ก็เยียะจ้อง คนก็ต๋ายไป ฮับตุ๊กข์เวทนา เปิ้นจึงบอกว่า คนเฮานั้นหนีอะหยังก็ได้ หนีได้ หนีกรรมหนีเวร หนีตึงบ่ป๊น ศรัทธาญาติโยม เนี่ยเปิ้นว่าความจริงใจ๋เนี่ยเป๋นบ่อเกิดเนี่ยตี้เฮาอยู่ตวยกั๋นได้ ฝึกต๋น ฝึกต๋นนี่ก็ฝึกกำน้อยกำน้อย ศรัทธาญาติโยม อาตมาภาพฝึกตั้งแต่ พ.ศ. 21 มาเถิงปัจจุบันเนี่ย ตื่นตี 3 ตี 3 ศรัทธาญาติโยม มีความอดทนอดต่อทุกสิ่งทุกอย่าง บ่เถิงเวลามันตึงบ่ได้ ศรัทธาญาติโยม เสียสละ เสียสละความสุข ใผตี้เสียสละก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า เสียสละความสุขหื้อกับคนตังหลาย เนี่ย ศรัทธาญาติโยม คนเฮานั้นจะไปหันเรื่องตาน ศีล ภาวนาเน่อ อี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังตังหลาย เอาละ ศรัทธาญาติโยม โยมสมพร ปาเมือ โยมเจ๊หมวย แม่แก๊ดน้อย โยมแม่พิน ทุบหอม แม่น้อย บ้านโด่งเน่อ บ้านใหม่ โยมกัญญา จานะ บ้านตงเซี่ยว โยมนิมาพร แปงน้อย บ้านแม่วางเน่อ โยมประนอม แผ่นคำเน่อ แม่สวรักษ์เน่อ แม่ศรีทร แม่บัวพัดเน่อ แม่อนงเพียรศิลป์ อาตมาภาพจะเตสน์ธรรมเลยเน่อ วันนี้บ่ได้อยู่ ศรัทธา ไปงาน นึ่ง วัดปะหลาน วัดดอนจื้น วัดน้ำหู วัดศรีสะเมิงสารภี มีงานแหมอันนึ่ง ศรัทธาญาติโยม อาตมาภาพบ่ได้ไปฮ่วมละ มันตรงกั๋น จะโอนไปฮ่วมทำบุญดีกว่า นั่นก็คืองานทำบุญตอดผ้าป่าสามัคคี โรงเรียนปริยัติแม่แจ่มเน่อ วัดกู่จังเคิ่งเน่อ ศรัทธาญาติโยม อาตมาก็จะโอนไปร่วมทำบุญกับเปิ้นปุ้น อำเภอแม่แจ่ม ทีแรกว่าจะไป บ่ได้ไปละ ศรัทธาญาติโยม มาทาดูกระดานมันตรงกั๋นเนาะ ก็อาตมาภาพก็จะได้โอนไปหื้อท่านอาจารย์อุทัยต่อไป ซึ่งได้เฮียนหนังสือฮ่วมกั๋นมา ศรัทธาญาติโยม เอาละเน่อ วันตี้ 29 เน่อ ศรัทธา เป๋นวันประเพณีของอาตมาภาพวัดหนองเหียง สรงน้ำพระธาตุ เจิญอี่ป้ออี่แม่มาร่วมเน่อ วันตี้ 29 งานเริ่มนั้นก็ 2 3 โมง ศรัทธาญาติโยมตุ๊เจ้าเจริญประมาณ 40 ถึง 50 ต๋น เจริญพุทธมนต์เน่อ ใผจะกิ๋นข้าวตอนกิ๋นข้าวงายมาก็ได้ วันค่ำมีซอหื้อฟัง มีข้าวหื้อกิ๋น เอาละ ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา อานิสงส์ตานหาคนต๋ายเน่อ วันนี้เฮาจะตานหาคนต๋ายกำเนาะ เตสน์หื้อกับแม่เสาหลัก ตานหื้อกับญาติปี้น้อง เพื่อนตี้ต๋ายไป ลูกหลานตานเต้าตี้หัวหน้าสังฆญาติเน่อ แล้วก็โยมสมพรตานหื้อกับปี้น้องลูกหลานตานเต้าตี้เปิ้นเสี้ยงจีวิตไปเนาะ เปื้อนๆ ฝูงๆ เน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้จะเตสน์แล้วเน่อ ไวๆๆ เน่อ แล้วก็โทรหากั๋นเนาะ ศรัทธาญาติโยมเนาะ โทรก็จะไปอู้เมินเน่อ เพราะเวลามันบ่นักนะ เอ้า ตื่น ตื่น ตื่นแล้วก้า เนาะ คุณโยมสุวรรณ อินใหญ่มาแล้ว อันนี้ภาษาอังกฤษฟังอยู่เน่อ สาธุเจ้า อ่านบ่ได้ แม่ครูยาก็มาแล้ว เอ้า ตั้งอกตั้งใจ๋ฮับฟัง ณ บัดนี้แม่นงรักเน่อ ฟังธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัตวานัมปิสังสาติ อทินนาคาตา อัญญาตะรัง พรหมะนัง อะลัมภะคะเตสิ คาถาอันนี้พระพุทธเจ้าตนปฏิโลกาปรารภ ซึ่งพราหมณ์คนนึ่งอยู่ในเมืองสาวัตถี ผู้มีเข้าของสมบัติมากนักหลวงหลาย พราหมณ์ผู้นี้ก็มีลูกใจ๊คนนึ่งเป๋นตี้ฮักจ๋ำเริญใจ๋ยิ่งนัก แต่ว่าลูกใจ๊คนนี้ เปียธิกะมาเบียดเบียนตนอยู่มาบอดนานเต้าใด ลูกต้านพราหมณ์ผู้นั้นก็เถิงซึ่งอันต๋ายไปอันแล ในกาละนั้นนา ลูกต้านพราหมณ์ต๋ายไปดังอั้นก็มีความอาลัยทุกข์โศกมากนัก พราหมณ์ก็มาร้องรำไรไปมา เพราะมีความทุกขาบ่น้อยเหตุนั้นนา ฮักลูกอันน้อยต๋นต๋าย จึงได้กระตำส่งสก๋านนำไปเผาเสียในป่าจ๊า แล้วก็หาเสื้อผ้า กั๋วใบตังเสื้อสาดตั้งไว้ในมณฑลอันตั้งอยู่แป๋งไว้ แล้วก็แต่งใจ๊คนจายกั๋วผู้นึ่งหื้อไปอยู่ฮักษาส่งข้าวน้ำ อาหารตังข้าวแลงข้าวงายแก่ลูกต้านจายต๋นนั้นจุวันวาน ส่วนอันว่าจายต๋าสีคนจายก็อยู่ฮักษา เจ๊าแลงงายลูกต้านปามต๋ายไปนับประมาณปี๋นึ่ง บ่ได้ขาดสักวันก็มีแล เอกาทิวาสัง ยังมีวันนึ่งสายฝนก็มาตก น้ำก็มานองมากนัก จายต๋าสีคนจายคนนั้นก็บ่อาจจะข้ามน้ำไปได้ ก็รวดยังอยู่ตี้ฝั่งน้ำนั้นแล ในกาละยามนั้นก็มีเจ้าภิกขุต๋นนึ่งก็จะเดินไปบิณฑบาต เขาภิกขุเจ้าก็มารอดตี้นั้นนา ส่วนคนข้าจายผู้นั้นได้หันก็มีใจ๋มียินดียินดีมากนัก มันจึงเอาข้าวอาหารไปส่งหื้อลูกต้านปามผู้นั้นไปใส่บาตรเจ้าภิกขุ แล้วก็มาตานส่วนบุญส่วนกุศล ลูกต้านปามผู้นั้นต๋ายไป นั้นแล้วก็หนีกลับคืนไปสู่เฮือนต๋นก็มีแล โสภิกุมาโร อันว่าลูกต้านปามผู้นั้นก็มาต๋ายเป๋นเปรตอยู่ในป่าจ๊า กันว่าเจ้าภิกขุเจ้าต๋นนั้นฮับเอาข้าวบิณฑบาตแล้วก็กระตำอนุโมทนาส่วนบุญส่วนกุศลด้วยใจ๋ยินดีก็มีแลนา ตัสมิง กาเล ในขณะยามนั้น ข้าวน้ำโภชนะอาหารตังหลายก็เป๋นทิพย์ ก็บังเกิดแก่ลูกต้านพราหมณ์เป๋นอันนักหนา รัตติยา ในก๋างคืนนั้นมารอด มันก็ไปสำแดงข้าวฝันแก่ป้อแห่งต๋นว่า ดูราป้อเหย ในกาละเมื่อก่อนข้านั้นเป๋นลูกอันอักจ๋ำเริญใจ๋แก่ป้อ แต่เมื่อข้าต๋ายได้ปี๋นึ่ง ป้อและแม่ญาติกาปี้น้องจักฆ่ากิ๋นข้าวคาบนึ่งก็หาบ่ได้ เต้ามีตะวันวา ข้าก็ได้กิ๋นข้าวงายแลป้อเอ๋ย ว่าอั้นแล ปุณณาทิวเส ในวันรุ่งเจ๊า พราหมณ์ก็เข้ามาหาห้องข้าจายคนนั้น แล้วก็มาถามว่า ดูราข้าจาย กูหื้อมึงอุปถากฮักษาลูกกูอยู่ในป่าจ๊า มีก๋ามึงบ่ไปส่งข้าวหื้อลูกกูกิ๋น เมื่อตะคืนกูได้ฝันว่าลูกกูได้กิ๋นข้าวตะวันวานี้เต้าอั้น เมื่อนั้นคนข้าจายก็บอกว่า ดูราต้านพราหมณ์ ลูกต้านต๋ายไปนั้นประมาณปี๋นึ่ง ข้าก็ไปส่งข้าวน้ำอาหารอยู่บ่ขาดสักวัน เต้ามีตะวันวานี้ ฝนก็มาตก น้ำก็มานองมากนัก ข้าบ่อาจข้ามไปได้ ก็รวดยังอยู่ตี้ฝั่งแม่น้ำ ในกาละยามนั้นก็มีเจ้าภิกขุเขาเข้ามาบิณฑบาตมารอด ข้าจึงเอาข้าวน้ำอาหารนั้นใส่บาตร แล้วก็ได้อุทิศบุญกุศลต้านไปหาลูกต้านพราหมณ์ก็มาอั้นแลนา โส พราหมโณ อันว่าต้านพราหมณ์ก็มีความกะนิ่งใจ๋แต๊หนอว่า โอยหนอ อันว่าข้ากูหื้อไปส่งข้าวลูกจายนั้นประมาณปี๋นึ่งนั้นก็บ่อาจอันเป่าเสียได้แต๊หนอ กูควรไปถามพระพุทธเจ้าก่อนเต๊อะ พราหมณ์กะนิ่งใจ๋สันนี้แล้วก็เข้าไปไหว้สาถามพระพุทธเจ้า นั่งตี้ควรแก่ต๋น แล้วถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่สัพ ปัญญู พระพุทธเจ้า ตังว่าปุคคละคนใดคนนึ่งก็ดี มีปี้น้องลูกหลานผัวเมีย ต๋นก็ต๋ายไป ดังอั้นเขาก็เป๋นผู้อันอยู่ไปหลังหั้นแล ยังอักลูกผู้ตี้ต๋ายไป ดังอั้นก็มาแป๋งมรดกมนตนไว้ แล้วก็ส่งข้าวหื้อกิ๋นกู้วันกู้วัน อันคนตี้ต๋ายไปจักจะได้กิ๋นหรือบ่ได้กิ๋นอันจา ศรัทธา อันว่าพระพุทธเจ้าก็กล่าวกับต้านพราหมณ์ว่า ดูราต้านพราหมณ์เหย แม้นว่าจักอุปัฏฐากนานได้ปี๋นึ่งก็ดี ก็บ่เป๋นคุณแก่ต๋นสักอัน ดังอั้นก็เปิงดีกระตำบุญหื้อตานอุทิศบุญกุศลไปหาคนตี้ต๋ายไปด้วยใจ๋ศรัทธา หำได้ยินอย่างอั้น พระพุทธเจ้ากล่าวเต้านั้นก็มีใจ๋จมจื้นยินดีมากนัก ก็ไปไหว้พุทธเจ้าแล้วก็หนีสิวขึ้นสู่เฮือนต๋น ก็มีวันนั้นแล ปุณณติวเส ในวันรุ่งเจ๊าต้านพราหมณ์ก็ถือเอาขันข้าวตอกดอกไม้ของหอมไปนิมนต์พระภิกษุสงฆ์ มีองค์พระพุทธเจ้าเป๋นประธานไปสู่เฮือนแห่งต๋น ก็ถือต้านข้าวเอาน้ำโภชนะอาหารตังผ้าผ่อนต้อนจันแล และกิลาปัจจัยวัจจาตังหลาย อุทิศบุญกุศลไปหาต้าน ไปหาลูกจายแห่งต๋น อันว่าข้าวน้ำโภชนาอาหาร และทรัพย์วัตถุต้านตังหลาย ก็บังเกิดแก่ลูกต้านจามผู้นั้น ก็ได้ป๊นจากก๋านเป๋นเปรตเป๋นผี แล้วก็เอาต๋นไปเกิดจั๊นฟ้า หิมานคำสูงได้ 12 โยชนา จั๊นฟ้าเตาวติงสาสวรรค์เตวโลกก็มีวันนั้นแล ในเมื่อพระพุทธเจ้าและภิกขุสังฆะเจ้าตังหลายฉันข้าวแล้วก็เสด็จกลับคืนไปสู่เจตวันมหาวิหารก็มีวันนั้นแล ส่วนลูกต้านพราหมณ์ได้เสวยสมบัติทิพย์ตังหลาย แล้วก็ลงมาสำแดงหื้อป้อหันจุประก๋าน ส่วนว่าต้านพราหมณ์นั้นฮู้ด้วยเหตุลูกต๋นได้เสวยสัมปัตติทิพย์แล้วก็มีใจ๋จมจื้นยินดีมากนัก ก็อาข้าวตอกดอกไม้ลำเตียนไปไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแต่สัพพัญญูพระพุทธเจ้า ส่วนว่าก๋านหื้อตานก็มีอานิสงส์มากนักแต๊แลนา ส่วนอันว่าลูกแห่งข้าตี้ต๋ายไปแล้วนั้น ก็ข้าได้ส่งข้าวอาหารกิ๋นทุกวันบ่ขาดนั้น ประมาณปี๋นึ่งบ่มีคุณสักอัน ตั้งแต่ข้าได้หื้อตานแก่สังฆะ มีพระพุทธเจ้าเป๋นประธานนั้น สมบัติทิพย์อาหารทิพย์ตังหลาย ก็เกิดแต่ลูกข้าจายข้ามากนัก ก็รวดได้ป๊นจากก๋านเป๋นเปรตเป๋นผี ได้ไปเสวยเกิดอยู่จั๊นฟ้าเตาวติงสาปู๊นแล ศรัทธา อันว่าพระสัพพัญญูพระพุทธเจ้าก็เตสนาธรรมแก่ต้านพราหมณ์ผู้นั้นเป๋นคาถา ทัตตวานัมภิสังสาทานะกัญจา พรหมนัง ปัจจยัง สยัง ปัจจนา เถนะ สนัง นิจจัง ดูราต้านพราหมณ์เหย ปุคคละผู้ใดมีใจ๋ศรัทธายินดีในคุณแก้วตังสามประก๋าน ได้กระตำปู๋จาสักการ มีต้นว่าตาน รักษาศีล ก็จักเป๋นประโยชน์แก่ผู้อันต๋ายไปแล้ว และยังผู้เป๋นนั้นได้เถิงประโยชน์แล้ว และผู้อยู่เบื้องหลังอันมากบ่คาดแคล้วกาลาสุขสามประก๋านบ่จ๊าแลนา เตสนาวสาเน ในเมื่อธรรมเตสนาแห่งพระพุทธเจ้านี้แล้ว ต้านพราหมณ์ก็ได้เถิงโสดาทิพพะ พละเป๋นโสดาบัน ต๋ามบุญสมภารแ แห่งตนก็มีว่านั้นแลนา นิติตัง กิริยาก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรมจบไปแล้วศรัทธาญาติโยม แม่เอ่ยสุทธิวงศ์ ต้านตะวันไซแก มาแล้วศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพเตสน์ไปตะกี้เป๋นธรรมอานิสงส์ตานหา ตานไปหาคนตี้ต๋ายไปโดยต้านเจ้าภาพตี้อาตมาภาพอ้างอิงเบื้องต้นตะกี้ศรัทธาญาติโยม ได้อ้างอิงไว้เบื้องต้นตะกี้ ในเรื่องก็เปิ้นก็มีว่า มีป้อเศรษฐีคนนึ่งศรัทธาญาติโยมตังหลาย อยู่ในบ้านเมืองตี้หั้น ป้อเศรษฐีคนนี้ศรัทธาญาติโยมเป๋นคนตี้มีทรัพย์สมบัติมหาศาล อยู่มาวันนึ่งกรรมก็มาเถิงศรัทธาญาติโยม ตี้อาตมาภาพว่า หนีอะหยังได้ก็หนีบ่ได้ นั่นก็คือหนีกรรม ก็เปิ้นมีลูกป้อจายคนนึ่งเป๋นตี้ฮักเหมือนแก้วแก่นต๋าศรัทธาญาติโยม ใผเปิ้นตึงฮักลูกฮักเต้า อี่ป้ออี่แม่ก็ตึงฮักลูกฮักเต้า อยู่ตี้ไหนก็ดี อยู่กรุงเทพฯ ซ้ำเป๋นห่วงศรัทธาญาติโยม บางคนลูกไปแอ่วเนี่ย โอ้ ลูกบ่มาตึงบ่ได้หลับได้นอน เนี่ย ลูกบ่มาเนี่ยตึงบ่ได้หลับได้นอน อยากหื้อลูกได้ดี แม้นจะเป๋นตุ๊กข์เป๋นอะหยังก็ต๋าม ก็อดทนหื้อกับลูกกับเต้าได้ดิบได้ดี ปี้หนานแดงมาแล้วหั้น ศรัทธาญาติโยม อยู่มาบ่เนิ่นบ่นานเนี่ย ลูกของต้านพราหมณ์เนี่ยก็มีโรคมาเบียดเบียนศรัทธาญาติโยม ไปหาหมอตี้หั้นก็บ่หาย ไปหาหมอตี้นี่ก็บ่หาย สุดท้ายลูกของต้านพราหมณ์นี่ก็เสี้ยงกรรมไป คนเฮาเนี่ยเปิ้นจึงบอกว่า ชราธัมโมหิ ชรังอนัตติโต เรามีความแก่เป๋นธรรมดาเนี่ย เราจะล่วงพ้นความแก่ไปบ่ได้ พยาธิธัมโมหิ พยาธิงอนัตติโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงพ้นความเจ็บไข้ไปบ่ได้ เปิ้นจึงสอนไว้ สุดท้ายก็ มรณะธัมโมหิ มรณังอนัตติโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงพ้นความต๋ายไปบ่ได้ สุดท้ายลูกของต้านพราหมณ์คนนี้ก็ต๋ายไปศรัทธาญาติโยม เมื่อลูกต๋ายไป ปู่เศรษฐีเนี่ยก็ฮักลูกละศรัทธาญาติโยม กั๋วลูกบ่ได้กิ๋นข้าว กั๋วลูกบ่ได้มีผ้าใส่ ก็ใจ๊คนใจ๊น่ะไปตั้งมรดก ตั้งตูบน้อยไว้ แป๋งตูบน้อยไว้ในป่าเห้วป่าจ๊าปู้น จะมาบ้านก็กั๋วลูกมาก๋าย ก็เลยไปแป๋งตูบ มีตึงน้ำต้นกั๋นตี๋ มีตึงหม้อน้ำ มีตึงมาม่า มีตึงไส้ย่าง มีหมด ศรัทธาญาติโยม ลูกตี้เปิ้นมักมาเอาไปหื้อหมดอะ เหมือนฮู้แต๊ โยมสมพรเหมือนฮู้เนาะ มีหื้อหมูกระทะปู้น เฮ้อ เนาะ จะมีบ่ศรัทธาจ๊ะ เนี่ย อู้หื้อศรัทธา อู้อี่ป้ออี่แม่ใค่หัวบ่ได้ หื้อโยมกัญญาจะนะใค่หัวบ่ได้ มีสัพพะอันจังตี้ลูกใค่อยากใค่กิ๋น เอาหื้อหมด ศรัทธาแม่เสาวลักษณ์เนาะ โยมศรีพันธ์ก็มาละ ศรัทธาญาติโยมเนี่ย อยู่มาวันนึ่ง ศรัทธาญาติโยม ป้อจายไปได้ 1 ปี๋ วันนั้นเกิดอะหยังบ่ฮู้ ฝนก็ตก น้ำก็มานอง ไปตางใดก็บ่ได้ จายคนจายนั่นน่ะ ก็เลยเอา นะ เอาข้าวน่ะใส่บาตรพระสงฆ์องค์ข้าเจ้าตี้มา สาวกพระพุทธเจ้าตี้มาหั้น ใส่ไปศรัทธาญาติโยม ตุ๊เจ้าตี้ได้ใค่ละก็ป่านปอนกะ อี่ป้ออี่แม่จะไปป่านได้ฮับปอนละ บ่ฮู้ปอนแต่ก่อนจะมีหมี เอวังหุนตุ ก็ว่ากั๋นไป ศรัทธาญาติโยม ตรวจน้ำ อาหารติ๊บตังหลายตี้คนใจ๊อาศัยนั้นเกิดเป๋นอันนี้ศรัทธา ลูกปู่เศรษฐีได้กิ๋นข้าวกับนั้นเนี่ย ศรัทธา ตกมาเมื่อคืนก็ไปเข้ากำฝันป้อ เนี่ย ตี้เฮาจะฝันหาคนนั้นคนนี้ ไปเข้ากำฝัน อี่ป้อ จาติเฮาเป๋นคน เป๋นลูกอี่ป้อ อี่ป้อฮักเฮาเหมือนแก้วแก่นต๋า เฮาก็ได้หยังก็หื้อ เฮาก็ได้รถเครื่องก็หื้อ เฮาได้รถถีบก็หื้อ เฮาก็กิ๋นอย่างอี่ป้อก็หื้อ แต่เฮามีกรรมต๋ายจากอี่ป้อไปบ่ได้ แต่ว่าน่ะ ต๋ายเป๋นปี๋อะ ใผก็ต๋าม อี่แม่ก็ต๋าม ปี้ๆ น้องก็ต๋าม บ่เอาข้าวหื้อเฮากิ๋นน่ะ มีแต่ว่าเนี่ย เฮาได้กิ๋นข้าวมื้อเดียวเต้านั้น ศรัทธาญาติโยม สร้างความสงสัยหื้อปู่เศรษฐี ฮ้องคนใจ๊มา ไตรทศีมา ก็ถาม ก็หื้อกูหื้อมึงไปส่งข้าวเนี่ย ตั้งแต่ลูกกูต๋ายไปเนี่ย มึงบ่ไปกา ไปกาอี่ป้อ นะ ไปกา แต่ว่านี่บ่ได้ เล่าตี้อาตมาภาพเล่า ถ้าเล่าสูญเสี้ยงนะ บ่ได้โทรศัพท์แล้ว ศรัทธาญาติโยม ก็ ก็ท้ายตี้สุดก็เลยกึ๊ดบ่ออก บอกบ่ถูก ก็ปู่เศรษฐีก็เลยไปหาพระพุทธเจ้าเฮา ไปถามปัญหาเนี่ยกะ ว่าเฮาไปตานข้าวเฮาเยียะอย่างอี้ อย่างใดพ่อง พุทธเจ้าก็เลยตั้งอานิสงส์ไว้ ศรัทธาญาติโยม โจ๋ร ปู่เศรษฐีปิ๊กบ้านก็เผ้าบ้านเผ้าจองตกแต่งดาดา แล้วก็ไปนิมนต์พระพุทธเจ้าพร้อมด้วยสาวกมาฮับตาน ตานหื้อกับลูกกับเต้า อาหารเกิดเป๋นติ๊บอะ ศรัทธาญาติโยม นำลูกเศรษฐีนั้นไปเกิดไปสวรรค์จั๊นฟ้าปู้น พุทธเจ้าก็ปิ๊กแล้วกะ ศรัทธาญาติโยม ลูกของเศรษฐีก็เลยมาบอกหื้อ มากล่าวหื้อ ป้อเศรษฐีก็ว่า โอ้ กูเนี่ยเยียะตึงผิดเนี่ยแล้วเนี่ย ต่อไปกูจะกิ๋นจะตานได้ ศรัทธา จะตานหาคนนั้นจะตานหา กูจะไปเอาพระพุทธเจ้ามา สาวกพุทธเจ้ามา ในหมู่เฮาต้านตังหลายก็เลยกะปากั๋นตาน ยังมีอี่ป้อ แม่เสาวลักษณ์ถามว่า ต้านพระครู ก็แต่ก่อนเปิ้นเอาพระพุทธเจ้าแล้วอย่ามานำอะ ก็เฮาบ่าเดี่ยวเฮาก็เอาพระพุทธเจ้า แล้วก็คือพระเจ้าหั้นเนาะ ตี้เฮาตาน ตี้ว่าจุดเตียนเนี่ย พระพุทธนะกับพระพุทธเจ้าอะ เป๋นตั๋วแทน จะไปเอาตี้ไหนพระพุทธเจ้า บ่าเดี่ยวมันเป๋นสมมุติสังฆะ ศรัทธาญาติโยม อานิสงส์ก็ไปเกิด ถ้าตั้งใจ๋ทำแต๊เนาะ เพราะฉะนั้นธรรมเรื่องนี้ก็จบ ต๋อนนี้ตี้เฮาได้ปากั๋นตาน ใผจะโทรหาอาตมาภาพก็โทรเน่อ 082-885-7225 ก็เดี๋ยวก็ฟังอาจ๋ารย์วรรณชัยต่อ ศรัทธาญาติโยม อาตมาภาพวันนี้บ่ได้ไปกุมข้าว เป๋นวันศีล ก็เดี๋ยวจะขึ้นวิหารต่อ โอ้ ได้เปิดโทรศัพท์ เปิดแล้วเหรอ อ้าว เปิดละ 082-885-7225 เอ้า ใผจะโทรก็โทร เอ้า 10 นาทีสุดท้ายนี่ ศรัทธาญาติโยม บอกอ้ายเจเจว่า โอ้ ตุ๊ลุงจะออกก่อน 10 นาทีเน่อ เอ้า โทรได้เลย เอ้า โทรได้เลย โทรได้เลย วันนี้วันศีลเน่อ 082-885-7225 อยู่ใก้อยู่ไก๋โทรมา ใผจะเป๋นสายแรก ดักปิ้ง ศรัทธาญาติโยม เป๋นอะหยังบ่ฮู้ ดักปิ้ง อ้อ มาแล้ว 983 เจริญปอน ไหว้สาธุต้านพระครู แม่บัวลอย บ้านทุ่งค้อ โอ้ ตำบล อี่แม่บัวลอย อำเภอแม่สวยเจ้า โอ้ แม่บัวลอยเนาะ เจ้า อำเภอแม่สวย เจ้า โอ้ เจ้าก็เกยนิมนต์ตุ๊ฮับตี้บ้านก็ได้อยู่กะ ได้ก่า ได้ก่า ได้ ได้ก่า ได้ก่า เจ้า ไปวัดบ่ได้เนาะ หัวมันหนักคือกั๋น เจ้าก็นิมนต์มาฮับ ก็เดี๋ยวอาตมาจะไปฮับหื้อก่าแหมกำ เจ้า เจ้า สาธุเจ้า อนุโมทนาเน่อแม่บัวลอยเน่อ เจ้า เจริญปอน สุขก็แม่สวย เจริญปอน ตะกี้ก็ลืม ไหว้สาเจ้า ว่าจะได้ ครับผม ว่าจะได้ ฟังอยู่เน่อเจ้า ฟังอยู่กา เจ้า งานมีวันตี้ 29 นะ โอ้ย น้ำขาว เจ้า บุญรักษาเน่อ บอกหื้อยายพินกั๋นเน่อ เจ้า บอกปากตั๋ว เอาเสียงนี้บอกเถอะเน่อ บ่มีเวลาบอกเฮ้ยเน่อ วันนี้ก็บ่ได้อยู่วันค่ำ เจริญปอนเน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป โอ้ มีคนฟัง เจริญปอน นมัสก๋านเจ้าพระครู แม่พร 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 สันก๋ำแปง วันนี้มาขวายแล้ว เอ้า ตื่นอยู่เจ้าเบื่อ ฟังอยู่ต่อ มันได้เห็นหลับอะ บุญรักษาเน่อ บุญรักษานะ เจ้า เจริญปอน สายต่อไป เจริญปอน เจริญ เจ้า ท่านพระครู แม่หยัง แม่หยัง แม่บัวพัด แม่บัวพัด ได้ยินก่อ ตะกี้เอิ้นแล้วอะ ฟังมาจากอันวิทยุโทรศัพท์นะท่านพระครู วิทยุบ่ดังหมดเนาะ วิทยุบ่ดังหมด แต่มันเนี่ย มันจะมาให้ได้ยินให้หลวงพ่อมีได้หมู่บ่ดีเนี่ย ฟังโทรศัพท์ได้ยินเอิ้นนี่เนาะ ฟังมาแต่เมื่ออันเณรลักษณ์มาแล้ว ก็บ่ได้โทรตี้เณรลักษณ์สักกำนะ ดีแล้วเนี่ยแม่เน่อ ลูกเข้าเรียบร้อยหมด นึ่งข้าวแล้ว จั่วพระ ต่อตอนท่านพระครูก่อนเลยครับ บุญรักษาเน่อแม่เน่อ เด็กอันนั้นเจ้าบ่แจ้งนั้น ท่านพระครูได้ อันนั้นเจ้าบ่แจ้งนี้ แต่ลายข้อความเสียงนี้ได้ ลายอันนั้นเจ้าบ่แจ้งนี้นะ แต่ก็ฟังอย่างเดียว บุญรักษาเน่อ บุญรักษาเน่อท่านพระครูเน่อ ก๋ำลังใจ๋เน่อ เจริญปอน เจ้า บุญรักษาเจ้า สายต่อไป เจริญปอน เจ้า สาธุเจ้า ท่าน แม่หยัง แม่น้อมก่ะ เจ้า โอ้ แม่น้อม แม่น้อมมาแล้ว แม่น้อมต้าจ๊างมาแล้ว เจ้า วันนี้วันศีลเนาะ วันศีลจะไปวัดก่อ จะไปวัดโตย และจะไปประเพณีแม่ย้อย โอ้ ไปก๋ายแต๊ เจ้า แต่ว่าไปหนองสลิง โอ้ แล้วก็โดดมาตังหนองเหียงพ่องเน่อ เจ้า วันตี้เต้าใด 29 29 เน่อ เจ้า บุญรักษาเน่อ กี่ข้อตอนมาก็ได้ กี่ข้อตอนมาก็ได้เน่อ เปิ้นเริ่มมาเน่อ เจ้า เจริญปอน เอาสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุเกี้ยว มันศิลปพร ศรีเตี้ยเน่อ ฟังได้ไหว้พระ ฟังธรรมกับต้านพระครู ฟังนิทานโตยตั้งแต่เจ๊ามาแล้วเน่อเจ้า จ้ะ กราบไหว้สาเน่อ ชัดเจนดีเน่อเจ้า เจริญปอนเน่อแม่เน่อ เจ้า กราบไหว้สา สาธุ สาธุเจ้า ต้านพระครู เจริญ เจ้า เจริญปอน สายต่อไป 0828857225 อี่แม่ เอ้า อาจ๋ารย์กระจาย ก็ได้ จะไปแล้วนะ จะลงแล้วนะ จะยั้งแล้วนะ ว่าจะได้ อ้าว เปิดโอกาส เจริญปอน เจ้า กราบไหว้สาเจ้า แม่น้อย เจ้า บ่ไปวัดเตื้อ กะ เออ วันนั้นแป๋งบ้าน แต่ว่าวันนี้เปิ้นงดวันศีลเจ้า อ๋อ ว่า เจ้า ต้าน ประสานนี่นะ ยายน้อยขอเป๋นเจ้าภาพทำเริงเน่อเจ้า ทำเริง เป๋นเรื่องเนี่ยก็เรื่องใหม่ แต่ยายสั่งไปแล้วสามชุดเน่อเจ้า อ๋อ วัดปากตังเจริญ แล้วก็วัดดอยน้อย แล้วก็วัดหนองเฮงของต้านนะเจ้า อนุโมทนาสาธุ แต่ยังบ่ฮู้ว่าเริงหยังเตื้อเน่อเจ้า สั่งไว้แล้วนะเจ้า บุญรักษาแม่น้อย ไหว้สาเจ้า เจริญปอน โอ้ แม่น้อยไปซื้อธรรมหื้ออาตมาเตสน์ก่อน ตานธรรมเป๋นเศรษฐี ไปตานธรรมเป๋นปัญญา มีปัญญานะ เจริญปอน ไหว้สาเจ้าต้านพระครู แม่ แม่เพ็ญ คุณชุวิทย์กระจ่างเด้อ แม่เพ็ญ แม่เพ็ญว่าจะได้ ฟังชัดเจนเด้อ ชัดเจน ต้านพระครู ถ้าประเพณีพระครู ถ้า 4 วัน 4 โมงปู๊นไปก็หอมน้ำไปเด้อ เออ ได้ น้ำสักขวดก็ดีเน่อ เออ น้ำขวดเดียวก็ได้ เจ้า เจ้า ไหว้สาเจ้า บุญรักษา ได้ เน่อ บุญรักษา เจริญปอน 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 แม่หลวง แม่หลวง แม่นก่อแน่ แม่นละเจ้า ไปวันนี้ไปตางใด อันนี้จะไปฉีดยาลำไยเจ้า โอ้ ฉีดยาลำไย แม่หลวงสายฝน เจ้า สบายดีเนาะ เจ้า บุญรักษาแม่เน่อ ก๋ำลังใจ๋ต้านพระครูเน่อ เจริญปอน เจริญปอนเน่อแม่เน่อ เจริญปอน บุญรักษา สายต่อไป 0828857225 0828857225 ศรัทธาญาติโยมเนาะ เวลา 5 โมง 40 แล้วเน่อ 5 โมง 40 แล้วเน่อ อยู่ตี้ไหน อยู่ตี้ไหน หนานแดงมาแล้ว พันโทเสงี่ยมสิริมาแล้ว อ้าว อนุโมทนาแม่สาวรักษ์ แม่เน่อ อนุโมทนาตานเอาธรรมมาเตสน์แล้วนะ แม่อนงเพียรศิลป์เน่อ เอา อนุโมทนา 0828857225 เน่อ ศรัทธาญาติโยม ตังฝั่งบ่าดังวะ ศรัทธาญาติโยม ตังสันป่าตองว่าจะได้ แม่ริม ปี้น้องแม่ริม ปี้น้องแม่ริมว่าจะได้ โอ้ วันนั้นไปเตสน์ธรรมหางดงก็ไป ศรัทธาญาติ ฝนตก โอ้ คนเปิ้นก็ดิ่งหนีแต่เน่อ วันนี้จะไปงานตั้งแต่ โอ้ ไปหลายตี้ ศรัทธา วัดหลายตี้วันนี้นะ วันนี้จะไปวัดป่าลาน งานประเพณี วัดดอนจื้น วัดน้ำฮู วัดศรีสองเมือง อำเภอสารภี ดีนะ เขาจัดบ่ใจ้เวลาเดียวกั๋น ศรัทธา นิมนต์อาตมาภาพบ่ใจ้เวลาเดียวกั๋น มันสับกั๋นได้เฮ้ย เอ๊ะ บ่าเดี่ยวนี้เปิ้นก็เป๋นโอกาสหื้อกับตุ๊เจ้าเนาะ งานประเพณีสรงน้ำพระธาตุ ศรัทธาญาติโยม บ่าเดี่ยวมีกู้วัด สมัยอาตมาภาพเป๋นละอ่อนเนี่ย โอ้ มันจะมีเมินๆ จะมีเตื้อ เอ้า สายต่อไป ศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่นิดนี่ เจ้า แม่นิดอยู่ไหนบ่าเดี่ยวนี้ อยู่สันปูเลยนี่เจ้า สันปูเลย จวนลูกมาแอ่ววัดกั๋นแม่นิด แม่นิด ก็ลูกสาวบ่ได้หยุดเลย เออ บ่ได้หยุดกะ ได้หยุด ได้หยุดเจ้า เออ แม่ ลองมาแอ่วผ่อเน่อ เจ้า แม่นิด โอ้ บุญรักษาแม่เน่อ เจ้า ดีละแม่นิด ก๋ำลังใจ๋นะเจ้า โอ้ อนุโมทนาก๋านนี้ก็หื้อก๋ำลังใจ๋แม่นิดเน่อ เจ้า บุญรักษา สาธุ สาธุเจ้า เจริญปอน แม่นิด เมื่อก่อนอยู่ปงหนอง บ่าเดี่ยวมาอยู่ตางดอยสะเก็ดเนี่ย ศรัทธา มาอยู่กับลูก ฮักษาตั๋ว ฮักษาไปเต๊อะ ศรัทธาญาติโยม ฮักษาตั๋วไป ฮักษาตั๋วไป ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่เนาะ เอ้า ใผจะว่าจะใด เดี๋ยวเฮาจะปั๋นปอนนั้นเน่อ บ่มีใผโทรแล้วกา เอาแหมโยกเน่อ เอาแหมโยก ศรัทธาญาติโยม เอ้า 082 885 7225 082 885 7225 ศรัทธาญาติโยมก็จะไปลืมกั๋นเน่อ ถ้าว่ามีเวลาก็มาแอ่วหาอาตมาภาพ วันตี้ 29 ศรัทธาญาติโยม วันตี้ 29 ได้ยินข่าวโยมกัญญาจานะ จะมาโยมนิพาพร จะมาโยมประนอม จะมา ศรัทธาญาติโยม เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่ไข่แก้วกา แม่พิสมัยเจ้า โอ้ย แม่พิสมัย เสียงมันเหมือนกั๋น แม่สมัยเน่อ จ้ะ แม่พิสมัย สบายดีเนาะ เจ้า ชัดเจนนะเจ้า เออ ชัดเจน วันนี้ไปบิณฑบาต เจ้า วันนี้เป๋นวันพระ อี่แม่ก็เลยจะขึ้นวิหาร อ๋อ เจ้า แม่อนุโมทนาบุญเน่อ เออ ก็แม่ก็ฮักษาสุขภาพ มีโอกาสก็มาแอ่วเน่อแม่เน่อ เจ้า มีเมื่อใดก็มา ถ้ามีหมู่ไปแม่ถึงจะไปเจ้า เออ บุญรักษาอี่แม่เน่อ เจ้า ไหว้สาเจ้า สาธุเจ้า เจริญปอน เจริญปอน แม่พิสมัย โอ้ เป๋นโยมอุปัฏฐากคนนึ่ง อี่ป้ออี่แม่เนาะ อายุก็นักแล้ว แม่ก็ โอ้ย ก่อนก็แม่ก็ตุ๊กแต๊ตุ๊กว่า ไอ้หลอ ว่านะ บ่าเดี่ยวอี่แม่ก็สบายละ อี่แม่ก็เอาบุญเป๋นตี้ตั้งแล้ว เอ้ย ตุ๊ลุงเฮ้ย อาตมาภาพก็ขออนุโมทนากับโยมแม่พิสมัย ตี้อยู่ลำปาง ก็ขอหื้อบุญก๊ำบุญจูแม่เน่อ ตึงลูกตึงหลานตึงครอบครัว หื้ออยู่ดีมีสุขเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพจะปิดโทรศัพท์แล้วนะ ถ้าบ่โทรเนาะ ตอนนี้อาตมาภาพก็จะได้นำรายก๋านมรดกธรรมกำเมืองน่ะ ปิดลงก่อน แล้วก็อี่ป้ออี่แม่ก็ฟังรายก๋านต่อไป เป๋นวันติ๊ดนี่นะ ศรัทธาญาติโยม แม่อุไร อุไรกันกอง สาธุเน่อ อันนั้นเป๋นภาษาอังกฤษนะ อุไรกันกอง แม่อุไรกันกองอยู่ตี้ไหนฮะ อยู่ลำปางเหมือนกั๋นเนี่ย แม่พิสมัยอนุโมทนาสาธุเน่อ บุญใดกุศลใดตี้อี่ป้ออี่แม่ได้กึ๊ดได้ทำได้สร้างไว้ก็ดี หื้อบุญกุศลนั้นหื้อกลับก๋ายมาเป๋นเกราะแก้วไขกำ มาปกอำสำเร็จสายังตนตั๋วอี่ป้ออี่แม่ทุกท่านทุกคนตวย วันนี้เป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยม ตรงกับเจ๊าวันตี้ 24 เดือนพฤษภา พ.ศ. 2569 ศรัทธา เดือน 9 ออก 8 ค่ำ เป๋นวันติ๊ด วันนี้เป๋นวันศีล หื้ออี่ป้ออี่แม่บ่ได้ไปตี้ไหนก็ทำบุญตักบาตร วันนี้เฮาอาตมาภาพบ่ได้ไปบิณฑบาต ถ้าเป๋นวันติ๊ดนี่บ่ เป๋นวันพระนี่บ่ไป ศรัทธาญาติโยม ก็อี่ป้ออี่แม่ตี้เป๋นห่วงสุขภาพอาตมาภาพ ก็ก๋านเดินเตียว ก็อนุโมทนาสาธุ บางคนก็ซื้อยามาหื้อ โอ้ โยมป้า เจ๊มวยก็ซื้อยามาหื้อหลายเตื้อแล้ว ศรัทธาญาติโยม แม่พินนี่ก็ซื้อยามาหื้อ ไปซื้อยามาหื้อ โยมนี้มาพรแปงน้อยก็ซื้อยามาหื้อ ศรัทธาญาติโยม อาตมาภาพก็ขอเอาบุญกุศลตี้อาตมาภาพได้กิ๋นได้ตานได้กึ๊ดได้สร้างไว้ ก็ขอหื้ออี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพนั้น หื้อมีแต่ความสุขและความเจริญยิ่งๆ ขึ้นไป บุญใดกุศลใดตี้นี้ก็ขอหื้อกลับก๋ายนั้น มาเป๋นเกราะแก้วไขกำ มาปกอำสำเร็จสายังตนตั๋วศรัทธาญาติโยมทุกท่านทุกคนเน่อ เอาละ อาตมาภาพก็ขอหื้อศรัทธาญาติโยมตั้งอกตั้งใจ๋ฮับปอนจากอาตมาภาพก่อนเน่อ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินัง เปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา ชะยะสิทธิธะนังลาภังโสตถิ ภะคะยังสุขัง พะลัง โนจะโพฆัง วุฑฒีจะยะสะวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุเต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง